హరే కృష్ణ. హరే కృష్ణ అందరికి. 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం येन తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం येन భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహ విశాఖాన్ नमा ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने. नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्यदेशतारिणे. हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ కర్ణాటక తరపున మరొకసారి స్వాగతం తెలియజేస్తూ మనము ఈ 52వ బ్యాచ్. సో ఈ బ్యాచ్లో మనము ఈరోజు 17వ అధ్యాయమైనటువంటి 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమంలో మనము ఈరోజు 17వ అధ్యాయమైనటువంటి శ్రద్ధాత్రయ విభాగములు అనేటువంటి ఈ అధ్యాయాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఈ అధ్యాయాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము సో మరి
16వ అధ్యాయమైనటువంటి దైవ అసుర స్వభావములు అనేటువంటి ఆ అధ్యాయంలో మరి ఎవరైతే శాస్త్ర సంబంధంగా ఒక 26 లక్షణాలను చెప్పి ఆ లక్షణాలను కలిగి ఉంటారో వారు దైవీ స్వభావాలను కలిగి ఉన్నవారు అని, వివిధ వర్ణాశ్రమ పద్ధతులను అనుసరించి వారు ఆయా ధర్మాలకు అనుకూలంగా పనిచేస్తూ ఉండాలి అని చెప్తూ ఉంటుంటారు. ఇక మరి ఆ శాస్త్ర నియమాలను పాటించకుండా తన ఇష్టానుసారంగా, అంటే ఈ భౌతిక శక్తి త్రిగుణాలతో కూడి ఉన్నటువంటిది, మరి ఆ గుణాలలో మనకి సత్వగుణం గురించి ఇంతకు ముందే చూసాము. ఆ సత్వగుణము అది జీవుడిని సుఖం వైపుకు మళ్ళిస్తుంది మరియు బంధిస్తూ ఉంటుంది. కాకపోతే అది సత్వగుణము ఉన్నతమైనది, అంటే మంచిదిగా చెప్పబడింది మిగిలిన రెండు గుణాలైనటువంటి రజోగుణము మరియు తమో గుణాల కంటేను. సో ఆ కాబట్టి జీవుడు ఈ భౌతిక జగత్తులో సత్వగుణ స్థితికి తనను తాను ఉద్ధరించుకోవాలి అని చెప్తున్నారు. అంటే రజో తమో గుణాల నుండి బయటపడి ఆ జీవుడు తనను తాను ఉన్నతమైనటువంటి స్థితికి ఉద్ధరించుకోవాలి అనేటువంటిది మనకి నిన్నటి అధ్యాయంలో చెప్పబడినటువంటిది. ఎందుకంటే ఆ రజోగుణాలలో ఉన్నటువంటి వారు శాస్త్రాలను హేళన చేయడము, సాధువులను హేళన చేయడము, అలాగే భగవంతుణ్ణి సరైనటువంటి విధంగా అవగాహన చేసుకోకుండా హేళన చేసేటువంటి వారు, అలాగే గురు ఉపదేశాలను తోసిపుచ్చేటువంటి వారుగా ఉండేటువంటిది. కాబట్టి మరి ఆ అసుర జీవన స్థితులలో నుండి బయటపడి మరి ఆ భగవంతుని యొక్క ధ్యాసలో నిమగ్నం అవడం ద్వారా వారు ఉన్నతమైనటువంటి స్థితులకు చేరుకుంటారు అనేటువంటిది మనకి ఇక్కడ ఆ అధ్యాయంలో చెప్పబడినటువంటిది. సో ఇక ఈరోజు ఈ అధ్యాయమైనటువంటి శ్రద్ధాత్రయ విభాగములు అనేటువంటి అధ్యాయంలో మరి మొదటి శ్లోకము అర్జునుడు ఈ విధంగా అంటూ ఉన్నాడు. అర్జున ఉవాచ ఏ శాస్త్ర విధి మృత్సృజ్య యజంతే శ్రద్ధయాన్వితాః తేషాం నిష్ఠాతు కా కృష్ణ సత్వమహో రజస్తమః. సో మరి ఆ అర్జునుడు అడుగుతూ ఉన్నాడు కృష్ణ భగవానుల వారిని, ఓ కృష్ణ, శాస్త్ర విధులను పాటింపక తమ స్వంత కల్పన ప్రకారము శ్రద్ధతోనూ విశ్వాసంతోనూ పూజలు చేసేవారి యొక్క పరిస్థితి ఏమిటి? వారు సాత్వికులవుతారా, రాజసుకులవుతారా, లేదా తామస్కులవుతారా అనేటువంటిది ఇక్కడ అర్జునుడు తెలుసుకోగోరిన వాడై అడుగుతూ ఉన్నటువంటి ప్రశ్నలు. అంటే జిజ్ఞాసుడై మరి అడుగుతూ ఉన్నటువంటిది. ఎందుకంటే ఇక్కడ మనకి పూర్వం కూడా చెప్పబడినటువంటి శాస్త్ర విధానాలను అనుసరించినటువంటి వాడు అసురుడు అని, శాస్త్ర విధులను శ్రద్ధగా అనుసరించేవాడు దేవత అనేటువంటిది మనకి పూర్వపు అధ్యాయంలో 16వ అధ్యాయంలో చెప్పబడినటువంటిది. మరి ఇక్కడ అర్జునుడు అడుగుతున్నాడు, ఒక వ్యక్తి శాస్త్ర విధులలో పేర్కొనబడినటువంటి కొన్ని నియమాలను మరి శ్రద్ధతో పాటిస్తే అతని యొక్క స్థితి ఎటువంటిది అనేటువంటి అర్జునుడి యొక్క ప్రశ్నకు కృష్ణ భగవానుల వారి యొక్క సమాధానం ఇక్కడ కావలసినటువంటిది. ఎందుకంటే మరి ఆ విధంగా ఒక మనిషి భగవంతుణ్ణి, అంటే ఒక మనిషిని లేదా ఇతర దేవతను భగవంతునిగా ఎన్నుకొని శ్రద్ధతో అతన్ని పూజించేటువంటి వాడు మరి సత్వగుణంలో ఉన్నటువంటి వాడవుతాడా, రజోగుణంలో ఉన్నవాడవుతున్నాడా, లేక తమో గుణంలో ఉన్నవాడవుతున్నాడా అనేది ఇక్కడ అర్జునుడు అడుగుతూ ఉన్నటువంటి ప్రశ్న. దానికి శ్రీకృష్ణ భగవానుల వారి యొక్క సమాధానం ఈ 2వ శ్లోకంలో మొదలు పెడుతున్నారు. ఆయన ఇక అర్జునుడి యొక్క సందేహాలను తీర్చడానికి ఆ భగవంతుడు చెప్తూ ఉన్నటువంటిది. శ్రీ భగవానువాచ త్రివిధా భవతి శ్రద్ధా
దేహినాం సా స్వభావజా సాత్వికీ రాజసీ చైవ తామసీ చేతి తాం శృణు. సో మరి ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు సమాధానం చెప్తున్నారు అర్జునుడి ప్రశ్నకు. ఓ అర్జున, దేహధారి అయినటువంటి జీవుడు, అంటే ఈ దేహాన్ని ధరించినటువంటి జీవుడు పొందినటువంటి ప్రకృతి గుణాలను బట్టి శ్రద్ధ సాత్వికము, రాజసము లేదా తామసము అనే 3 రకాలుగా ఉంటుంది. అంటే ఈ భౌతిక జగత్తులోకి వచ్చినటువంటి వాని యొక్క శ్రద్ధ 3 రకాలుగా ఉంటుంది అని చెప్తున్నారు. అదే ఈ భౌతిక జగత్తు త్రిగుణమయమైనటువంటిది. అదే సాత్విక, రాజసిక, తామసిక గుణాలు. మరి ఈ 3 రకాల్లో ఖచ్చితంగా ఏదో ఒక దానితో అతడు మిళితమై ఉంటాడు. మరి ఆ గుణాలను గురించి నేను ఇప్పుడు నీకు తెలియచేస్తాను, విను అర్జున అంటూ భగవంతుడు చెప్తూ ఉన్నటువంటిది. ఎందుకంటే మనిషి స్వభావరీత్యా ఈ 3 గుణాలలో ఏదో ఒక గుణానికి ఆసక్తుడై ఉండేటువంటిది. మరి వాటి గురించి నేను నీకు తెలియచేస్తాను అర్జున, విను అంటూ శ్రీకృష్ణ భగవానుల వారి యొక్క సమాధానం మనము చూస్తూ ఉన్నటువంటిది. అంటే ఇక్కడ మరి 3 గుణాల గురించి, ఎందుకంటే శ్రద్ధాత్రయ విభాగములు అనేటువంటి ఈ అధ్యాయంలో ఆ గుణాలను గురించి ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశము. సో ఆయన చెప్తూ ఉన్నారు, సత్వానురూపా సర్వస్య శ్రద్ధా భవతి భారత శ్రద్ధామయోయం పురుషో యో యత్ శ్రద్ధ స ఏవ సహ. సో మరి ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి సమాధానంలో ఆయన అంటూ ఉన్నారు, మళ్ళీ ఇక్కడ ఆ భగవంతుడు, ఓ భారత, అంటే అర్జున్ని సంబోధిస్తున్నాడు భారత అంటూ. ఎందుకంటే భరత వంశానికి చెందినటువంటి వాడు అర్జునుడు. మరి అర్జున్ని ఈ విధంగా సంబోధిస్తూ చెప్తూ ఉన్నారు, ఓ భారత, వివిధ ప్రకృతి స్వభావాలను బట్టి మానవులందరికీ వారి వారి శ్రద్ధ కలుగుతూ ఉంది. అంటే ఈ ప్రకృతి గుణాలలో తన యొక్క స్థితిని అనుసరించి మరి మనిషి ఒకానొక మరి రకమైనటువంటి శ్రద్ధను పెంపొందించుకుంటాడు అనేటువంటిది చెప్తున్నారు. మరి శ్రద్ధ లేనటువంటి వాడంటూ ఎవడూ లేడు. ఎవరికి ఎలాంటి శ్రద్ధ ఉంటుందో అలాంటి వాడే అవుతాడు. అంటే తాను పొందినటువంటి గుణాలను బట్టి జీవుడు ఒక ప్రత్యేకమైనటువంటి శ్రద్ధను కలిగి ఉంటాడు అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటిది. మరి ఎటువంటి వాడైనా ప్రతి మనిషి కూడా ఏదో ఒకానొక రకమైనటువంటి శ్రద్ధను కలిగి ఉంటాడు. మరి అతని యొక్క శ్రద్ధ సాత్వికము, రాజసికము లేదా తామసికముగా ఉంటుంది అని చెప్తారు. ఆ విధంగా ఉండేటువంటి వారు మరి ఏ విధమైనటువంటి శ్రద్ధ మరి అతనిలో ఉంటుందో అటువంటి వారితోనే సాంగత్యం చేస్తూ ఉంటుంటారు. సాధారణంగా భక్తులైనటువంటి వారు భక్తుల యొక్క సాంగత్వంలో ఉంటుంటారు. మరి ఇక కొన్ని రకాలైనటువంటి భౌతికమైనటువంటి ఈ సంపదల కోసం, ఇంద్రియ భోగాలు, తర్వాత ఆర్థికమైనటువంటి వాటి కోసం ఆలోచించేటువంటి వారంతా ఒక రకంగా ఉండేటువంటిది. అలాగే ఇక తమో గుణంలో ఉండేటువంటి వారు, సమయాన్ని వృధా చేస్తూ అజ్ఞానంలో ఉండేటువంటి వారు ఒకరు. అంటే ఎవరికి ఎలాంటి శ్రద్ధ ఉంటే అటువంటి వారు సాంగత్యంలోనే నెలకొని ఉంటారు అనేటువంటిది ఇక్కడ చెప్పబడుతుంది. సో అందుకే ఈ శ్లోకంలో శ్రద్ధ అనేటువంటి పదము చాలా ప్రముఖమైనది అని చెప్తారు. శ్రద్ధ లేదా విశ్వాసము అనేది మరి ముఖ్యంగా చెప్పబడుతూ ఉన్నటువంటిది. సో మరి ఈ శ్రద్ధ అనేటువంటిది పుట్టుకతో కాకుండా వారి యొక్క గుణాలను అనుసరించి, కర్మలను అనుసరించి వస్తుంది అనేది మనం తెలుసుకోవచ్చు. ఎందుకంటే ఇక్కడ ముగ్గురు అన్నదమ్ముల్లో ముగ్గురు 3 డిఫరెంట్ గుణాలను కలిగి ఉన్నటువంటి వారుగా మనం చెప్పుకోవచ్చు. విభీషణుడు సత్వగుణానికి ప్రతినిధిగా ఉంటే, రావణాసురుడు రజోగుణానికి ప్రతినిధిగా ఉంటే, కుంభకర్ణుడు, వీళ్ళు ముగ్గురు అన్నదమ్ములు. ఈ కుంభకర్ణుడు తమో గుణానికి ప్రతినిధిగా మనము చెప్పుకోవచ్చు. అంటే తమో గుణ స్వభావం
సత్వగుణంలో ఉన్నటువంటి వ్యక్తిగా కుంభకర్ణుని మనము చెప్పుకోవచ్చు. సో ఇంకా మనకి ఇక్కడ చెప్తూ ఉన్నటువంటి యజంతే సాత్వికా దేవాన్ యక్ష రక్షాంసి రాజసాః ప్రేతాన్ భూత గణాం చాన్యే యజంతే తామసా జనాః. సో మరి ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము, సత్వగుణంలో ఉండే మనుషులు దేవతలను పూజిస్తారు. ఎందుకంటే సత్వగుణము మిగిలిన 2 గుణాల కంటే ఉన్నతమైనదిగా చెప్పబడుతూ ఉన్నటువంటిది. మరి అటువంటి ఆ సత్వగుణంలో ఉన్నటువంటి వారు సాధారణంగా ఆధ్యాత్మిక విషయాలలో ఆసక్తులను కలిగి, ఈ మోడ్ ఆఫ్ గుడ్నెస్ అని అంటాం. మరి ఆ మోడ్ ఆఫ్ గుడ్నెస్ లో ఉండేటువంటి వారు సాధారణంగా దేవతలను అర్చిస్తూ ఉంటారు అనేటువంటిది ఇక్కడ మనకి చెప్తూ ఉన్నటువంటిది. అలాగే రజోగుణంలో ఉండేవారు, అందుకే ఇక్కడ చెప్తున్నారు యజంతే సాత్వికా దేవాన్ యక్ష రక్షాంసి రాజసాః. మరి రజోగుణంలో ఉన్నవారు యక్ష రాక్షసులను పూజిస్తారు. మరి ఇంకా ప్రేతాన్ భూత గణాం చాన్యే యజంతే తామసా జనాః. మరి ఇక తమో గుణంలో ఉన్నవారు భూత ప్రేతాలను పూజిస్తూ ఉంటారు అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నట్టు. ముఖ్యంగా ఈ శ్లోకంలో భగవంతుడు ఆ గీతాచార్యుడైనటువంటి శ్రీకృష్ణ భగవానులు వారు చెప్తూ ఉన్నటువంటిది వివిధ రకాలైనటువంటి అర్చనా పరులను గురించి చెప్తూ ఉన్నటువంటిది. ఎందుకంటే మనం చూస్తూ ఉంటుంటాం, కొంతమంది దేవతలను ఆరాధిస్తే మరి కొంతమంది వ్యక్తులను ఆరాధిస్తూ ఉంటుంటారు. కొంతమంది వ్యక్తులను దేవుళ్ళుగా పెట్టుకొని పూజించే వాళ్ళను మనం చూస్తూ ఉంటుంటాం. అది మోడ్ ఆఫ్ ఫ్యాషన్లో రజోగుణంలో ఉండేటువంటి వారు. ఇక మరికొంతమంది తమో గుణంలో ఉన్న వాళ్ళు ఆ భూత ప్రేతాలను కూడా పూజిస్తూ ఉండేటువంటి మరి ఆ విషయాలను మనము చూస్తూ ఉండేటువంటివి. సో ఆ విధంగా మరి ఆ వారి ఆ గుణాలను అనుసరించి వారి యొక్క అర్చనా విధానము ఉంటుంది అనేది మనకి ఇక్కడ తెలియచేయబడుతూ ఉన్నటువంటి అంశము. మరి సో ఇంకా చెప్తూ ఉన్నారు. సో సాధారణంగా దేవతలను అర్చించేవాళ్ళు, యక్ష రాక్షసులను అర్చించేవారు, భూత ప్రేతాలను అర్చించేవారు అని 3 రకాలుగా మనం చెప్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు కృష్ణ భగవానులు వారు అర్జునుడితో చెప్తూ ఉన్నటువంటి అంశాలలో అశాస్త్ర విహితం ఘోరం తప్యం తే ఏ తపో జనాః దంభాహంకార సంయుక్తాః కామరాగ బలాన్వితాః కర్షయంత శరీరస్థం భూతగ్రామమచేతసః మాం చైవాంత శరీరస్థం తాన్ విద్యాసుర నిశ్చయాన్. సో మరి ఇంకా చెప్తూ ఉన్నారు ఆ భగవంతుడు అర్జునుడితో అంటూ ఉన్నటువంటి అంశాలు. అశాస్త్ర విహితం ఘోరం అంటే శాస్త్రాలలో చెప్పబడని మరి ఇతర హానికరమైనటువంటి, అంటే శాస్త్ర విరుద్ధమైన అత్యంత కఠినమైనటువంటి తపస్సులను, దంభం ఆ తీవ్రమైనటువంటి తపస్సులను గర్వహంకారాలతో అంటే కపటత్వము మరియు అహంకారం చేత ప్రేరితులై చేస్తూ ఉంటారు. మరి అటువంటి వారు కామము మరియు మమకారముల చేత ప్రేరితులై వారు తమ శరీర అవయవములనే కాక మరి వారి శరీరంలో ఉన్నటువంటి ఆ పరమాత్మను కూడా క్షోభ పెడతారు. ఇటువంటి బుద్ధిహీనులు అసురులుగా పిలువబడుతూ ఉంటారు అని చెప్తూ ఉన్నారు. అందుకంటే ఇక్కడ శాస్త్రాలలో చెప్పబడినటువంటి తీవ్రమైనటువంటి తపోవ్రతాలను గర్వ అహంకారాలతో చేసేవారు, కామంతో
ఆసక్తి నడుపబడేవారు మూర్ఖులైనటువంటి దేహంలోని భౌతిక తత్వాలను లోపల ఉండేటువంటి ఆ పరమాత్మను కూడా తీవ్రంగా బాధిస్తూ వారు మరి తపస్సులను చేసేటువంటి వారు అసురులుగా తెలియచేయబడతారు అంటూ ఉంటున్నారు. ఎందుకంటే శాస్త్రోపదేశాలలో పేర్కొన్న సాధారణంగా మనకి వేదాలలో కొన్ని రకాలైనటువంటి తపస్సులు పేర్కొనబడుతూ ఉండేటువంటివి. కానీ కొంతమంది ఆ శాస్త్రాలలో లేనటువంటి తపోవ్రతాలను కూడా తయారు చేసేటువంటి మనుషులు ఉంటారు అని చెప్తారు శ్రీల ప్రభుపాదుల వారు. ఈ ఉదాహరణకి ఏదో ఒక రాజకీయ ప్రయోజనాల కోసం లేదా కొన్ని దాపరికమైనటువంటి ఉద్దేశాల కోసం ఉపవాసాలు ఉండడము, శాస్త్రాలలో పేర్కొనబడలేనటువంటి వాటిని వాళ్ళు ఆచరిస్తూ చేసేటువంటివి కూడా మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో ఇంకా ఆయన మనకి మరి మనిషి ఇష్టపడేటువంటి ఆహారాలు కూడా ఈ గుణాలను అనుసరించి 3 రకాలుగా ఉంటాయి అని చెప్తున్నారు. సో మరి ఈ 7వ శ్లోకంలో భగవంతుడు చెప్తున్నారు, ఆహారస్త్వపి సర్వస్య త్రివిధో భవతి ప్రియః యజ్ఞస్తపస్తథా దానం తేషాం భేదమిమం శృణు. సో ఇంకా ఆయన మనకి ఇక్కడ చెప్తూ ఉన్నటువంటి అంశాలు, మనిషి ఇష్టపడేటువంటి ఆహారం కూడా ప్రకృతి యొక్క 3 గుణాలను అనుసరించి 3 విధాలుగా ఉంటుంది అర్జున అంటూ చెప్తున్నారు. అలాగే యజ్ఞము, తపస్సు, దానము కూడా ఇది సత్యమే అని చెప్తూ ఉన్నారు. అంటే యజ్ఞాలు కూడా 3 రకాలుగా, సాత్వికమైన యజ్ఞము, తామసిక యజ్ఞము, రాజసిక యజ్ఞము. అలాగే తపస్సు కూడా సాత్వికమైన తపస్సు, రాజసికమైన తపస్సు, తామసికమైన తపస్సు. దాన ధర్మాలు ఇవ్వడం కూడా 3 గుణాలతో కూడి ఉంటాయి అని చెప్తున్నారు. అయితే వాటి మధ్య ఉండే తేడాలను ఇప్పుడు నేను చెప్తాను విను అర్జున అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటిది. సో ఇక్కడ మొదటగా ఆహారాలను గురించి చెప్తూ ఉన్నారు ఆయన. ఆయు సత్వ బలారోగ్య సుఖ ప్రీతి వివర్ధనా రస్యా స్నిగ్ధా స్థిరా హృదయ ఆహార సాత్విక ప్రియా. మరి ఇక్కడ మొదటగా ఆ సత్వగుణంలో ఉండే వారికి ఇష్టమైనటువంటి ఆహారాలను గురించి చెప్తున్నారు. ఆయన అంటున్నారు, సత్వగుణంలో ఉన్న వారికి ఇష్టమైనటువంటి ఆహారాలు ఆయువును పెంచుతాయి, బుద్ధి బలము, ఆరోగ్యము, ఆనందము మరియు సంతృప్తిని కూడా ఇస్తాయి. మరి సత్వగుణంలో ఉండేవారు ఇష్టమయ్యేటువంటి ఆహారాలు రసవంతంగాను, పుష్టికరంగాను, ఆరోగ్యవంతమైనవిగాను మరియు హృదయానికి ఆహ్లాదకరంగా ఉండేవిగాను ఉంటాయి అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఆయువును పెంచడము, మనసును పవిత్రీకరించడము, దేహబలాన్ని కలిగించడమే ఆహారం యొక్క ప్రయోజనం అని చెప్తూ ఉంటుంటారు. మరి ఆ ఆహారం యొక్క ఏకైక ఉద్దేశ్యం కూడా అదే అని చెప్తూ ఉంటారు. ఏంటి? ఆయువును పెంచడము, మనసును పవిత్రీకరించడము, దేహానికి బలాన్ని కలగజేయడము. మరి మనకి పూర్వ ఆచార్యులైనటువంటి గొప్ప ప్రామాణికులు చెప్పినటువంటివి పాలు, చక్కెర, బియ్యము, గోధుమ, పండ్లు, ఈ శాకాహారం, ఈ రకమైనటువంటి ఆహారాలు ఆనందకరంగా ఉండేవి అని, అవి మాత్రమే భగవంతుడు సూచిస్తూ ఉన్నటువంటివి. సో మరి ఆ ఆహారాలను కూడా భగవంతునికి సమర్పించి తీసుకోవడం వల్ల మనలో ఉన్నటువంటి హృదయ మాలిన్యాలన్నీ క్రమక్రమంగా తొలగిపోతాయి అనేది చెప్తూ ఉన్నటువంటిది. ఇంకా చెప్తూ ఉన్నారు ఆయన, కట్వం లవణాత్యుష్ణ తీక్షణ రూక్ష విదాహిన ఆహార రాజస్యేష్ట దుఃఖ శోకామయ ప్రదాహ. మరి కటు, ఆమ్లం. కటు అంటే చేదైనవి, ఆమ్ల అంటే పుల్లనివి, లవణ అంటే ఉప్పు ఉన్నటువంటివి,
ఆ, అత్యుష్ణ అతి వేడిగా ఉండేవి. అంటే ఇక్కడ చెప్తున్నారు చాలా చేదుగా ఉండేవి, చాలా పుల్లగా ఉండేవి, ఆ, ఉప్పుగా ఉన్నటువంటి అంటే ఎక్కువ ఉప్పుతో ఉన్నటువంటివి, బాగా వేడివేడిగా ఉన్నటువంటివి, పదునైనవి, ఉం? మరి పొడి ఉండేవి, దహనం చేసేటువంటివి, ఆ, అంటే కారము కలిగినవి, ఎండినవి, మంటను కలిగించేవి ఆహారాలు ఈ రజోగుణంలో ఉన్న వారికి ప్రియమైనవి అని చెప్తున్నారు. బాగా మసాలాలు ఉండడము, బాగా కారంగా ఉండడము, ఆ, బాగా పుల్లగా ఉండడము, బాగా చేదుగా ఉండేవి, అటువంటి ఆహారాలు సాధారణంగా ఆ రజోగుణంలో ఉన్న వారికి ఇష్టమైనవి అని చెప్తున్నారు. మరి ఇటువంటి రజోగుణంలో ఉన్న వారికి ఇష్టమయ్యేటువంటి ఆ చేదుగా ఉండేవి, పుల్లగా ఉండేవి, ఉప్పుగా ఉండేవి, ఆ, కారంతో ఉండేవి, మసాలాలు బాగా ఉన్నటువంటివి, ఆ, ఆహారాలు బాధను, దుఃఖాన్ని మరియు రోగాన్ని కలగజేస్తాయి అని చెప్తూ ఉంటారు. ఎందుకంటే ఇప్పుడు మనం తినేటువంటి ఆహారమే మనకు రోగాలకు కారణమవుతూ ఉంటుంది. బాగా పుల్లగా ఉన్నవి తిన్నాం అనుకోండి, అల్సర్స్ వస్తూ ఉంటుంటాయి. బాగా కారం ఉన్నటువంటి తింటే అలాగే వస్తూ ఉంటుంటాయి. మసాలాలు బాగా తీసుకోవడం వల్ల కూడా, ఆ, సో మరి అలా ఈ రజోగుణంలో ఉన్న వారికి ఇష్టమైనటువంటి ఆహారాలు, ఉం, మరి అవి ఆ కడుపులో జీర్ణరసాలను తగ్గించి దుఃఖానికి కారణమై రోగాన్ని కలగజేస్తాయి అని చెప్తూ ఉన్నారు. మరి ఇక ఇది రజోగుణంలో ఉన్న వారికి ఇష్టమయ్యేటువంటివి. ఇక తమో గుణంలో ఉన్న వారి గురించి చెప్తున్నారు. వారికి ఎటువంటివి ఇష్టమో చెప్తూ ఉన్నారు ఇక్కడ. ఏంటంట, యాతయామం గతరసం పూతి పర్యుషితం చయత్ ఉచ్ఛిష్టమపి చామేద్యం భోజనం తామస ప్రియం. సో ఇంకా చెప్తున్నారు, ఓ అర్జున, తినడానికి 3 గంటల ముందు తయారు చేయబడిన ఆహారము, 3 గంటల కంటే ముందు తయారు చేసినటువంటి ఆహారము రుచిగా లేనటువంటిది, కుళ్ళినటువంటిది, ఎక్కువ కాలం నిల్వ ఉంచడం వల్ల కుళ్ళినటువంటివి, మరి అటువంటివి వాసన పట్టి ఉంటాయి. మరి ఎంగిలిగా ఉండేవి, ఇతరులుగా తినగా మిగిలినటువంటివి, కొన్ని కొన్ని మనం మానవులకు ఆమోగ్య యోగం కాని వాటితో వస్తువులతో తయారు చేసినటువంటివి, అవి ముఖ్యంగా తమో గుణంలో ఉన్న వారికి ప్రియమైనటువంటి ఆహారాలు అని చెప్తూ ఉన్నారు. మరి ఇవి ఎందుకంటే ఆ తమో గుణంలో అంటే చీకటి గుణంలో ఉండేవారు, ఉం, మరి వారు తినేటువంటి ఆహారాలు తాజాగా ఉండవు అని చెప్తూ ఉంటున్నారు. ఎందుకంటే తినడానికి 3 గంటలకు ముందు ఏ ఆహారమైనా, అంటే అది భగవంతునికి నైవేద్యంగా పెట్టినది తప్ప ఏదైనా తమో గుణంలో ఉన్నదిగానే భావించబడుతుంది అని చెప్తారు. ఎందుకంటే కుళ్ళిపోయిన కారణంగా దుర్వాసనను కలిగి ఉంటాయి. మరి ఇవి ఆ తమో గుణంలో ఉన్న వారిని ఆకర్షించేవి అని చెప్తారు. ఇటువంటి ఆహారాలు ఆ సత్వగుణంలో ఉండే వారికి ఇష్టం కానటువంటివి. అందుకే మనకి శాస్త్రానుసారము, మరి శాస్త్రాల ప్రకారంగా తయారు చేయబడినటువంటి ఆ భగవంతునికి నైవేద్యం పెట్టినటువంటి ఆహారమే సుదీర్ఘ కాలం తర్వాత అయినా స్వీకరించవచ్చు అని చెప్తారు. అందుకే ప్రసాదాలను మనము ఎక్కువ కాలం ఉన్నా నిల్వ ఉంచిన తినవచ్చు, కానీ ప్రసాదంగా కానటువంటి దానిని ఏది కూడా నిల్వ ఉంచినది తినకూడదు అనేటువంటిది మనకి శాస్త్రాలలో చెప్పబడుతూ ఉన్నటువంటి. సో అందుకే ఇక్కడ చెప్తుంటారు వాట్ యు ఆర్, ఇక్కడ వాట్ యు ఈట్, మనం ఏది తింటూ ఉన్నామో అదే మనల్ని ప్రస్ఫుటిస్తూ ఉంటుంది అని చెప్తారు. అంటే మనం తీసుకున్నటువంటి ఆహారాల ద్వారానే మన యొక్క లక్షణాలు కూడా ఉంటాయి అనేటువంటిది మనము ఇక్కడ అర్థం చేసుకోవలసినటువంటిది. సో ఇంకా చెప్తున్నారు, అపలాకాంక్షి బిర్యజ్ఞో విధి దృష్టో యయుజ్యతే యష్టవ్యమేవేతి మనః సమాదాయ ససాత్వికః. సో మరి శాస్త్ర గ్రంథం యొక్క ఆదేశాల ప్రకారము విధిగా ప్రతిఫలము కోరుకోని వారు మనసులో దృఢ సంకల్పంతో చేసేటువంటి యజ్ఞము సత్వగుణంతో చేయబడినటువంటి యజ్ఞము అర్జున అని చెప్తున్నారు. ఎందుకంటే మనసులో ఏదో ఒక ఉద్దేశ్యమును పెట్టుకొని యజ్ఞం చేయడం అనేది సాధారణమైనటువంటి నైజము ఈ కలియుగంలో.
కానీ ఇక్కడ చెప్తూ ఉన్నటువంటిది ఎటువంటి కోరికలు లేకుండా యజ్ఞం చెయ్యాలి అనేటువంటిది ఇక్కడ చెప్తున్నటువంటిది. విధిగా ప్రతిఫలం కోరుకోకుండా ఒక దృఢమైనటువంటి సంకల్పంతో సమాజ హితము కోసం యజ్ఞాలు చెయ్యాలి అనేటువంటిది చెప్తూ ఉన్నారు. అంతేకాని ఆ, రాజ్యాలు పొందడానికో లేదా అధికారాలను పొందడానికో లేదా సంపదల కోసమో యజ్ఞాలు చెయ్యటాన్ని శాస్త్రాలలో ఆమోదించబడలేదు. మనకు కొంతమంది చెప్తూ ఉంటారు, ఈ యజ్ఞం చేస్తే ఈ సంపదలు బాగా వస్తాయి, లేదా ఈ ఉద్యోగం వస్తుంది, పదవి ఇది ప్రమోషన్ వస్తుంది అంటూ వివిధ రకాలుగా చెప్తూ ఉంటుంటారు. బట్ వాస్తవానికి శాస్త్రాలలో అవి అటువంటివి ఏవీ లేదు. ఎటువంటి ప్రతిఫలాన్ని ఆశించకుండా సమాజ హితం కొరకు మరి యజ్ఞ యాగాదులు చేయాలి అని చెప్తుంటారు. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశము, మరి ఈ కలియుగంలో మనకున్నటువంటి ఏకైక యజ్ఞము నామ సంకీర్తన యజ్ఞము. అదే హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే హరే. నామ సంకీర్తనమే ఈ యుగంలో మనకి ఇవ్వబడినటువంటి యజ్ఞము. హరే కృష్ణ. సో ఇంకా మనకి చెప్తూ ఉన్నారు ఆ భగవంతుడు, అభిసందాయతు ఫలం దంబార్ధమపి చైవయత్ ఇజ్యతే భరత శ్రేష్ఠ తం యజ్ఞం విద్ధి రాజసం. మరి ఇక్కడ చెప్తూ ఉన్నటువంటిది, ఓ భరత శ్రేష్ఠ, ప్రతిఫలాపేక్షతో అహంకారంతో కోసం యజ్ఞము చేసేటువంటి యజ్ఞము రజోగుణము యొక్క స్వభావమని నీవు తెలుసుకో అర్జున అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశము. ఇంకా చెప్తున్నారు, విధిహీనమసృష్టాన్నం మంత్రహీనమదక్షిణం శ్రద్ధా విరహితం యజ్ఞం తామసం పరిషక్షతే. శాస్త్ర నిర్దేశాల పట్ల గౌరవం లేకుండా, ప్రసాద వితరణం లేకుండా, వేదమంత్ర ఉచ్చరణం లేకుండా, దక్షిణ లేకుండా అశ్రద్ధతో ఆచరించేటువంటి యజ్ఞము తామసిక యజ్ఞము అని చెప్తూ ఉన్నారు. ఎందుకంటే అంధకార గుణంలో అంటే తమో గుణంలో శ్రద్ధ నిజానికి శ్రద్ధారాహిత్యమే అని చెప్పబడుతుంది అని చెప్తారు. సో మరి వారు చేసేటువంటిది ఎప్పుడు కూడా ఆ శాస్త్ర నిర్దేశాల పట్ల గౌరవం ఉండదు, ప్రసాద వితరణం ఉండదు, వేదమంత్ర ఉచ్చరణ ఉండదు. మరి ఆ వచ్చినటువంటి బ్రాహ్మణులకు వాళ్ళకు దక్షిణ అనేటువంటిది ఏమీ లేకుండా అశ్రద్ధతో ఏదో చేశాము కదా అని చేసేటువంటి యజ్ఞము వాళ్ళు తమో గుణంలో ఉన్నటువంటిది అని చెప్తున్నారు. మరి అటువంటి తమో గుణంలో ఉన్నటువంటి వారు మరి మానవ సంఘానికి ఎటువంటి లాభాన్ని కలిగించేవి చెయ్యరు అని చెప్తారు. నష్టాన్నే కలిగించేవి చేస్తూ ఉంటుంటారు తామసికులు. ఇంకా చెప్తున్నారు ఇక్కడ, దేవద్విజ గురు ప్రాజ్ఞ పూజనం చౌచమార్జవం బ్రహ్మచర్య మహింసా చ శరీరం తప ఉచ్యతే. దేవతలను, బ్రాహ్మణులను, గురువులను, తల్లిదండ్రుల వంటి పెద్దలను పూజించడము, పవిత్రంగా ఉండడము, శుచిత్వము, సరళత్వము, బ్రహ్మచర్యము, అహింస అనేవి శరీరంతో చేసే తపస్సులు అని చెప్పబడతాయి అని చెప్తున్నారు. అంటే ఇక్కడ దేవదేవుడైనటువంటి శ్రీకృష్ణుడు చెప్తూ ఉన్నట్టు నానా రకాలైనటువంటి తపస్సులను అతడు ఇక్కడ మనకి చెప్తున్నారు. అందులో మొదటిది దేహ ద్వారా ఆచరించేటువంటి తపోనిష్టలను గురించి చెప్పబడినటువంటిది ఇది. సో ఇంకా చెప్తున్నారు, మరి సత్కారమాన పూజార్థం తపోదంబేన చైవ యత్ క్రియతే తదిహ ప్రోక్తం రాజసం చలమద్రువం.
సో ఇంకా చెప్తున్నారు, ఇతరుల నుండి గౌరవ సన్మానము మరియు పూజను పొందడం కోసం గర్వంతో చేయు తపస్సు రజోగుణానికి సంబంధించినది అని చెప్ చెప్తారు అర్జున. ఇది అస్థిరమైనది, అశాశ్వతమైనది అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి, అంటే జనులను ఆకర్షించడానికి మరి లేదా వారి నుండి ఆదరము, సత్కారము, పూజలను పొందడానికి ఒక్కొక్కప్పుడు తపస్సు చేయబడుతుంది అని చెప్తుంటారు. మరి మరి అటువంటిది అది రజోగుణంలో ఉన్నటువంటిదిగా చెప్తారు. ఎందుకంటే రజోగుణంలో ఉన్నటువంటి వ్యక్తులు తమ అనూయుల చేత పూజలు చేయించుకోవడానికి, కాలు కడిగించుకొని సంపత్తులను సమర్పించుకోవడానికి వాళ్ళు ఏర్పాట్లు చేస్తూ ఉంటుంటారు. మరి అటువంటివి ఆ రజోగుణంలో ఉన్నవిగా చెప్పబడుతుంది. వాటి యొక్క ఫలితాలు తాత్కాలికము, అశాశ్వతాలు, కొంతకాలం మాత్రమే ఉంటాయి అనేది ఇక్కడ మనకి చెప్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, మూఢగ్రాహేణాత్మనో యత్పీడయా క్రియతే తపః పరస్యోత్సాదనార్థం వా తత్తామసముదాహృతం. సో కొన్నిసార్లు ఈ జీవులు స్వీయ హింసతో, అంటే తనను తానే హింసించుకుంటూ ఇతరులను నాశనం చేయడము లేదా గాయపరచడం వంటి మూర్ఖత్వంతో చేసేటువంటి తపస్సు తమో గుణానికి చెందినది అని చెబుతారు అని చెప్తున్నారు ఇక్కడ. అంటే తమో గుణంలో చేసేటువంటి తపస్సు ఏదైతే ఉందో అది మరి ఇతరులకు హాని కలిగించడానికి, ఇతరులను నాశనం చేయడానికి చేసేటువంటిది. మనం ఇక్కడ చూస్తే అయితే అసురులుగా హిరణ్యకశిపుడు, అతడు మరి మూర్ఖమైనటువంటి తపస్సు చేస్తూ ఉంటుంటాడు. కఠోరమైనటువంటి తపస్సు చేసి ఆయన యొక్క తపస్సుకు ఇవన్నీ కూడా తల్లడిల్లిపోతూ ఉంటుంటాయి. అటువంటి కఠోరమైనటువంటి తపస్సుకి ఇక బ్రహ్మ వచ్చి వరము అడిగితే, అంటే మరణం లేనటువంటి వరం అడుగుతాడు. మరి బ్రహ్మ ఎలా ఇవ్వగలడు? బ్రహ్మకే మరణం ఉంటుంది 100 సంవత్సరాలు, దేవతా సంవత్సరాల ప్రకారం 100 సంవత్సరాల తర్వాత. కాబట్టి అది కుదరదు, ఇంకోటి కోరుకో అంటే ఇక అన్ని మెలికలు పెట్టి పగటి సమయంలో కానీ, రాత్రి సమయంలో కానీ, మానవుల చేత కానీ, జంతువుల చేత కానీ, లేదా ఆయుధాల చేత కానీ, ఇంట్లో కానీ బయట కానీ అంటూ ఏదో కోరికలు పెట్టి ఎవడు నన్ను చంపకుండా ఉండే విధంగా ఒక కోరిక అంటే సరే అని బ్రహ్మ తదాస్తు అంటాడు. ఆ తర్వాత ఆ ఆ వరం యొక్క గర్వంతో ముల్లోకాలను తల్లడింపజేస్తాడు హిరణ్యకశిపుడు. అతడు తన యొక్క సొంత కుమారుడే ఆ శ్రీహరి యొక్క ధ్యాసలో కీర్తన చేస్తూ ఉంటే అతన్ని చంపడానికి ఎంతో ప్రయత్నం చేస్తూ ఉంటుంటాడు. ఆ విధంగా అసుర భావాలను కలిగి ఉన్నటువంటి వాడు. మరి ఆయన చేసిన తపస్సు దేనికోసం? రాజ్య విస్తరణ కోసం, ఆ శ్రీహరి పైన. ఎందుకంటే తన సహోదరుడైనటువంటి హిరణ్యాక్షుడిని సంహరించినటువంటి విష్ణువును సంహరిస్తాను అంటూ ఎమ్మడబడేటువంటి వాడు హిరణ్యకశిపుడు. అలాగే మరొక అసురుడు వృకాసురుడు, ఇంకోటి భస్మాసురుడు కూడా మనకు తెలిసినటువంటిది. వృకాసురుడు అనేటువంటి రాక్షసుడు, ఈయన కూడా శివుడి గురించి కఠోరమైనటువంటి తపస్సు చేస్తాడు. ఎంత ఘోరం అంటే ఆ తపస్సుకు శివుడు ప్రత్యక్షం కాకపోతే తన శరీర అవయవాలను కోసి ఆ యజ్ఞంలో మంటలో పడేస్తూ ఉంటుంటాడు. అంటే తనను తాను హింసించుకుంటూ చేసేటువంటి యజ్ఞం, తపస్సు. మరి ఏంటి ఇంతకీ ఆయన ఏంటి? ఆయన శివుడు ప్రత్యక్షమై సరే ఈ దుర్మార్గుడు ఏదో చేస్తున్నాడు కదా అని ప్రత్యక్షమై వరం. ఎందుకంటే ఈ శంకరుడు బోళా శంకరుడు కదా, ఎవడు తపస్సు చేసినా వచ్చి ప్రత్యక్షమై వరాలు ఇస్తూ ఉంటుంటాడు. తర్వాత మళ్ళీ అవన్నీ ఇబ్బందులు అయితే విష్ణువు వచ్చి వాటన్నిటిని సరిదిద్దుతూ ఉంటుంటాడు. అక్కడ బ్రహ్మ ఇచ్చినటువంటి దాన్ని కూడా విష్ణువు నరసింహావతారంలో వచ్చి ఈ హిరణ్యకశిపుని సంహరించాల్సి వచ్చినటువంటిది. అలాగే ఇక్కడ
శివుడు ప్రత్యక్షం కాగానే వృకాసురుడు అడుగుతాడు, అయ్యా నేను ఎవడినెత్తిన చేయబెడితే వాడు ముక్కలు ముక్కలుగా అయిపోవాలి, పీసెస్గా అయిపోవాలి అని వరం కోరుకుంటాడు. సరే అడిగావు కదా పోనీ అని ఇస్తాడు శివుడు. మరి ఇచ్చిన తర్వాత వృకాసురుడు ఊరుకుంటాడా? దుర్మార్గుడు అసలు ఉద్దేశం కూడా వేరుగా ఉంటుంది. పార్వతీమాత అనేటువంటి ఉద్దేశంతో అతడు, మరి నువ్వు వరం ఇచ్చావు కదా, మరి ఈ వరాన్ని నేను చెక్ చేసుకుంటాను, పరీక్షించుకుంటాను అని శివుడినెత్తనే చేపెట్టడానికి వెళ్తూ ఉంటుంటాడు. అప్పుడు శివుడు పరిగెడుతూ ఉంటుంటే శివుడు వెనక ఈ వృకాసురుడు కూడా పరిగెడుతుంటే అప్పుడు విష్ణువు ఒక బాలుడు రూపంలో వస్తాడు. వచ్చి వృకాసురుడిని ఆపుతాడు. ఏంటి వృకాసురా ఎటో పరిగెడుతున్నావు అంటే, శివుడు వరం ఇచ్చాడు మరి పరీక్షిద్దామంటే పారిపోతున్నాడు అంటే, శివుడు ఎక్కడికి పారిపోలే కానీ నువ్వు చాలా రోజుల నుంచి తపస్సు చేసావు కదా, వెళ్ళి స్నానం చేసి రాపో నదిలోకి అని, మంచిగా తలస్నానం చేసిరా అని ఇట్లా అంటాడు. సరే అని వెళ్ళి నదిలోకి వెళ్ళిన మూర్ఖుడు ఆ వృకాసురుడు ఏం చేస్తాడు, తన నెత్తిన తాను చేయబెట్టుకుంటాడు. అలా ముక్కలు ముక్కలైపోతాడు. సో అలా వీళ్ళు చేసేటువంటి తపస్సులు, తామకులు చేసేటువంటి తపస్సు ఇతరులను ఇబ్బంది పెట్టడానికి చేసేటువంటి. సో అలాగే దానం గురించి చెప్తూ ఉన్నారు ఇక్కడ మనకి. దాతవ్యమితి యద్దానం దీయతేనుపకారిణే దేశే కాలే చ పాత్రే చ తద్దానం సాత్వికం స్మృతం. సో మరి ఇంకా చెప్తున్నారు, ఓ అర్జున, ప్రతిఫల వాంఛ లేకుండా సరైన సమయంలో సరైనటువంటి ప్రదేశంలో యోగ్యుడైన వ్యక్తికి కర్తవ్య భావనతో ఇవ్వబడేటువంటి దానము సత్వగుణానికి సంబంధించినదిగా చెప్పబడుతుంది అంటూ చెప్తూ ఉన్నారు. మరి దానం ఇవ్వడం కూడా ఎవడు పడితే వాడికి దానం చేయకూడదు అని చెప్తూ ఉంటుంటారు. ఎప్పుడు పడితే అప్పుడు కాదు చేయాల్సింది. సరైన ప్రదేశంలో సరైనటువంటి సమయంలో సరైనటువంటి వ్యక్తికి దానం చేయాలి. అది కూడా కర్తవ్య భావనతో ఇవ్వాలి. ఏదో ఎవడో ఇవ్వమన్నాడు కాబట్టి ఇవ్వడము, ఎవడో అడిగాడు కాబట్టి ఇవ్వడము అనేది కాకుండా కర్తవ్య భావనతో ఇవ్వాలి. అలా ఇస్తే అది సాత్వికమైనటువంటి దానం అవుతుంది అని చెప్తూ ఉంటుంటారు. మరి ఇక రజోగుణమైన దానం గురించి కూడా చెప్తున్నారు. యత్ ప్రత్యుపకారార్థం ఫలముద్దిశ్య వా పునః దీయతే చ పరిక్లిష్టం తద్దానం రాజసం స్మృతం. కానీ ఓ అర్జున, ఏదో ప్రతిఫలం కోరుతూ లేదా స్వంత కోరికలతో లేదా ఇష్టం లేకుండా చేసేటువంటి దానము మరి ఆ రజోగుణానికి సంబంధించినదిగా చెప్పబడుతుంది. ఎందుకంటే ఒక్కొక్కప్పుడు స్వర్గలోకాలకు చేరుకోవాలి, లేదా ఇంద్రలోకాలకు చేరుకోవాలి, లేదా తపోలోకానికి చేరుకోవాలనే ఉద్దేశంతో తపస్సులు చేస్తూ ఉంటుంటారు. కొన్నిసార్లు ఎవరో అడిగితే, ఎవరో చేయమంటే కష్టంతో ఎందుకు చేశామా అని బాధపడుతూ చేస్తూ ఉంటుంటారు. అలా చేసేటువంటివి రజోగుణ సంబంధమైనటువంటి దానాలు అంటూ చెప్తున్నారు. ఇక అనువు కాని చోట అకాలంలో అపాత్రుడికి ఇచ్చేటువంటి మరి అగౌరవంగా అవమానకరంగా ఇచ్చే దానము తమో గుణానికి సంబంధించినదిగా చెప్పబడుతుంది అంటూ చెప్తూ ఉన్నారు ఇక్కడ. ఎందుకంటే ఇక్కడ చూడండి, హెల్ప్, ఐ నీడ్ మనీ ఫర్ వీడ్. వీడ్ అంటే మత్తు పదార్థాలు, మత్తు మందులు తీసుకోవడానికి వీనికి. అటువంటి వాడికి మనం ఏదైనా దానం చేస్తే అది తప్పుడుగా వినియోగించబడినట్లయితే ఆ ఫలం మనకు కూడా వస్తుంది అని చెప్తూ ఉంటారు. కాబట్టి మనం ఇచ్చేటువంటి దాన ధర్మాలను కూడా సరైనటువంటి వ్యక్తికి సరైనటువంటి ప్రదేశంలో. అందుకే సాధారణంగా మనం ఏం చేసినా అది సరిగా ఉండదు. ఆలయాలకు డొనేషన్ చేయాలని చెప్తూ ఉంటుంటారు ఎక్కువగా. హరే కృష్ణ. అది భగవంతుడి సంబంధంలో చేసినట్లయితే అది భగవంతుడి ద్వారా చేయబడేది సాత్వికమవుతుంది. అది కొంతమందిని మారుస్తూ ఉంటుంది. భగవంతుని యొక్క ప్రసాదాలు ఇవ్వడము, అవి చేయడం వల్ల జనాలలో మార్పు వస్తుంది అని చెప్తూ ఉంటుంటారు. అందుకే శ్రీల ప్రభుపాదుల వారు, వారి గురువైనటువంటి భక్తి సిద్ధాంత సరస్వతుల వారు చెప్తుంటారు, ఈ సమాజంలో దేనికి కొదవలేదు, ఒక శాంతికి, ఆధ్యాత్మికమైనటువంటి విషయాలకు తప్ప అంటూ చెప్తూ ఉంటుంటారు.
మరి కృష్ణ చైతన్యమే కొదవైంది. ఆ కృష్ణ చైతన్యాన్ని ప్రతి గడపకి, ప్రతి ఊరికి, ప్రతి గడపకి అందించాలి అని చెప్తారు. ఈ క్రమంలోనే ప్రయత్నం చేస్తున్నటువంటిది ఇస్కాన్. ప్రపంచవ్యాప్తంగా ప్రతి ఊరికి, ప్రతి ఇంటికి, ప్రతి వ్యక్తికి అందాలి అనేటువంటి ఉద్దేశంతోనే మేము ఆన్లైన్లో క్లాసులు చెప్తూ ఉన్నటువంటిది. దయచేసి మళ్ళీ 53వ బ్యాచ్ ప్రారంభిస్తూ ఉన్నాము నెక్స్ట్ మంత్. మీరందరూ కూడా ఈ విషయాలని నలుగురికి ప్రచారం చేయండి, నలుగురికి చెప్పండి, మళ్ళీ జాయిన్ చేయించండి. ఫ్రీగా ఉన్నది. అలాగే ఈ విషయాలను, అంటే ఆధ్యాత్మిక విషయాలను మనం నలుగురికి చెప్పినట్లయితే ఆ ఫలం మనకి లభిస్తూ ఉంటుంది. మంచి ఫలం ఉంటుంది. అంటే మనలో భక్తి పెరుగుతుంది అని చెప్తారు. ఆ భగవంతుని యొక్క కృప మన వైపుకు వస్తూ ఉంటుంది. హరే కృష్ణ. సో ఇక చెప్తూ ఉన్నారు, ఓం తత్సదితి నిర్దేశో బ్రహ్మణ త్రివిధ స్మృతః బ్రహ్మణాస్తేన వేదాచ్చ యజ్ఞాచ్చ విహితా పురా. మరి సృష్టి ప్రారంభము నుండే ఓం తత్సత్ అనే 3 పదాలు పరబ్రహ్మమును సూచించడానికి వాడబడ్డాయి అంటూ చెప్తున్నారు. మరి భగవంతుని సంతృప్తి కోసం వేద పఠనము, యజ్ఞాలను చేసేటప్పుడు బ్రాహ్మణులు ఈ ఓం తత్సత్ అనే 3 పదాలని ఉపయోగిస్తారు అని చెప్తూ ఉన్నారు కృష్ణ భగవానుల వారు. హరే కృష్ణ. సాధారణంగా ఈ ఓం తత్సత్ అనేటువంటి ఇవి ఆ భగవంతుణ్ణి లక్షించి ఆధ్యాత్మిక ఉన్నతికి దోహదపడే విధంగా వీటిని మనము చెయ్యాలి అని చెప్తుంటారు. ఈ ఓం తత్సత్ అనే 3 పదాలు ప్రత్యేకంగా ఆ పరతత్వమును, అంటే భగవానుణ్ణి సూచిస్తాయి అని చెప్తారు. వేద మంత్రాలలో మనకి ఓం అనే పదం ఎల్లప్పుడూ ఉంటుంది. ఓం అంటూ స్టార్ట్ చేస్తూ ఉంటాం కదా. సో ఈ వేదాలలో మనకి ఆ ఓం అనేటువంటిది ముఖ్యంగా మరి ఆ ఓం ఇత్యేత్ బ్రాహ్మణో నేదిష్టం నామ అని చెప్పబడినటువంటి అలాగే మనకి మరి ఈ 3 పదాలు ఆ భగవంతుని కొరకే ఉపదేశించబడినవి అనేది మనకి భగవద్గీతలో చెప్పబడుతూ ఉన్నటువంటి అంశము. ఇంకా చెప్తున్నారు, తస్మాదో మిత్యుదాహృత్య యజ్ఞదాన తపక్రియా ప్రవర్తంతే విధానోక్తాః సతతం బ్రహ్మవాదినాం. కాబట్టి ఓ అర్జున, మరి శాస్త్ర విధుల ప్రకారం, అంటే కాబట్టి యజ్ఞములు చేయడంలో, దానము ఇవ్వడంలో, తపస్సులు ఆచరించడంలో, వేద విధులు, వైదిక ఉపదేశాలను అనుసరిస్తూ ఎల్లప్పుడూ ఓంకారంతో ప్రారంభిస్తారు అంటూ చెప్తున్నారు. అందుకే ఆ శాస్త్ర విధుల ప్రకారము యజ్ఞము, దానము, తపస్సు వంటి కర్మలను చేపట్టేటప్పుడు ఆ తత్వజ్ఞులు ఆ పరమ పురుషుణ్ణి పొందడానికి సర్వదా ఆ ఓంకారంతో ప్రారంభిస్తూ ఉంటారు. ఎందుకంటే ఓం తద్విష్ణు అంటూ పరమం పదం అని చెప్తూ ఋగ్వేదంలో చెప్పబడినటువంటి, అంటే ఆ విష్ణు భగవానుని పాద పద్మాలే భక్తి పదాలు అంటూ చెప్పబడినటువంటివి. సో మరి ఆ భగవత్ సంబంధంలో చేసేటువంటిది పూర్ణమైనటువంటి ఫలాలను ఇస్తూ ఉంటుంది అని చెప్తారు. అందుకే అర్జున్ని యుద్ధం చేసేటప్పుడు నా ధ్యాసలో యుద్ధం చెయ్యి అర్జున అంటూ చెప్తూ ఉన్నారు ప్రతిదీ కూడా. సో ఇంకా చెప్తున్నారు, తదిత్యనభిసంధాయ ఫలం యజ్ఞ తపక్రియాః దాన క్రియాచ్చ వివిధాః క్రియంతే మోక్షకాంక్షిభిః. ప్రతిఫలమును ఆశించని వారు ఈ భౌతిక బంధనముల నుండి విముక్తి పొందడానికి ప్రయత్నించేవారు తపస్సు, యజ్ఞము మరియు దానము చేసేటప్పుడు
తత్ అను పదమును ఉచ్చరిస్తారు అంటూ చెప్పబడుతూ ఉన్నటువంటిది. సో మరి అంటే ఆ ఫలవాంఛ లేకుండా తత్ అనేటువంటి పదంతో నానా రకాలైనటువంటి యజ్ఞాలను, తపస్సులను, దానాలను తప్పక మనము నిర్వహించాలి అనేటువంటిది ఈ శ్లోకం ద్వారా చెప్పబడుతూ ఉన్నటువంటిది. సో మరి ఆధ్యాత్మిక స్థితిని చేరుకోవాలంటే మనిషి ఎటువంటి భౌతిక లాభము కొరకు పని చేయకూడదు అని చెప్తూ ఉంటారు. ఆ ఆధ్యాత్మిక లోకానికి అంటే భగవద్ధామానికి చేరుకోవడం అనేది జీవుడి యొక్క చర్మ లక్ష్యంగా పెట్టుకొని కర్మలను నిర్వహించాలి అంటూ చెప్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, సద్భావే సాధుభావే చ సదిత్యేతత్ ప్రయుజ్యతే ప్రశస్తే కర్మణి తథా సచ్చబ్ద పార్థయుజ్యతే. సత్ అన్న పదానికి అర్థము సనాతనమైనది, అంటే పురాతనం ఎప్పటి నుండి అనాదిగా ఉన్నటువంటిది అని చెప్తున్నారు. అస్తిత్వము మరియు మంగళప్రదమని కూడా అర్థము అని చెప్తున్నారు. మరి ఓ అర్జున, అది అంటే సత్ అనే పదం అది శుభప్రదమైన కార్యాలను సూచించడానికి వాడబడుతుంది అర్జున అనేటువంటి ఇక్కడ చెప్తున్నారు. ఆ యజ్ఞ నిర్వహణ కూడా సత్ అనేటువంటిదే చెప్పబడుతుందని చెప్తున్నారు. ఇంకా చెప్తున్నారు, యజ్ఞే తపసి దానే చ స్థితి సదితి సోచ్యతే కర్మ చైవ తదర్థీయం సదిత్యేవాభిధీయతే. యజ్ఞము, తపస్సు మరియు దానములను ఆచరించడంలో నిమగ్నమవడాన్ని కూడా ఈ సత్ అన్న పదము వివరిస్తుంది అర్జున. కావున ఈ ప్రయోజనంతో ఉన్న ఏ పని అయినా సత్ అనబడుతుంది అంటూ చెప్తూ ఉన్నటువంటి అంశము. సో మరి ఆ మనకి పరతత్వమే ముఖ్యంగా భక్తియుత యజ్ఞ లక్ష్యంగా చేసేటువంటి సత్ అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి పదం. హరే కృష్ణ. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశము, అశ్రద్ధయా హుతం దత్తం తపస్తప్తం కృతం చయత్ అసదిత్యుచ్యతే పార్థ నచ తత్ప్రేత్యనో ఇహ. సో ఇంకా చెప్తూ ఉన్నారు కృష్ణ భగవానుల వారు అర్జునుడితో, ఓ అర్జున, ఓ పార్థ, భగవంతునిపై విశ్వాసం లేకుండా చేసేటువంటి యజ్ఞము, దానము, తపస్సు వంటిది ఏదైనా అశాశ్వతము, ఇది అసత్ అని పిలువబడుతుంది. మరి ఇది ఈ జన్మలోనూ లేదా తదుపరి జన్మలోనూ పనికిరానటువంటిది. నువ్వు అడిగావు కదా, భగవంతుని పైన కానీ శాస్త్రాలపైన కానీ నమ్మకం లేకుండా చేసే యజ్ఞము ఎటువంటిది అంటే, ఇక్కడ ఫైనల్గా చెప్తూ ఉన్నటువంటిది భగవంతుని పైన విశ్వాసం లేకుండా, శ్రద్ధ లేకుండా చేయబడేటువంటి యజ్ఞమైనా, దానమైనా, తపస్సైనా ఏదైనా అశాశ్వతమైనది, అది అసత్తుగా పిలువబడుతుంది. అది ఆ జీవుడికి ఈ జన్మలో కానీ మరు జన్మలో కానీ ఎటువంటి ఉపయోగకరంగా లేనటువంటిది అంటూ చెప్పబడుతుంది. అంటే యజ్ఞమే కానీ, దానమే కానీ, తపస్సే కానీ ఆధ్యాత్మిక లక్ష్యం లేకుండా చేసేది ఏదైనా పనికిరానిదే అవుతుంది అంటూ చెప్పబడుతున్నటువంటిది. సో మరి అటువంటివి మరి కర్మలు అతి దుష్టమైనవిగా ఈ శ్లోకం మనకి చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ. అందరూ కూడా ఒకసారి చెప్పండి, హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ. అందరికీ ధన్యవాదాలు.
ప్రభుజీస్ మాతాజీస్ ఎవరికైనా ఏవైనా సందేహాలు ఉంటే హ్యాండ్స్ రైజ్ చేయవచ్చు. హరే కృష్ణ. ప్రభుజీస్ మాతాజీస్ అన్మ్యూట్ చేసుకొని మాతాజీ నేరుగా ఓం హరే ప్రభుజీ.